বিসমিল্লাহির রহমানির রহিম। Welcome to Sylhet to London. দেশ, দেশর বাইরে থাকিয়া যে যেখান থাকি দেখরা, আজকে আমরার সিলেটর এক ভয়ঙ্কর বিষুরে আপনারা দেখবা। এক বছর বাদে বারইয়া মনে যেতা কয় অতা কররা। তো আমরা আসলে জানতাম পারমু, ইতা কেনে ইতা করে আর অত উছলানি কেনে উছলিলো। আমরা আছি সিলেট জেলার মোল্লারগাঁও ইউনিয়নর, গ্রামর নামটা কিতা? নিয়ামতপুর গ্রাম। সিলেট জেলার মোল্লারগাঁও ইউনিয়নর নিয়ামতপুর গ্রামো। সালাম আলাইকুম চাচা, ইগু অত উছলিলো কেনে, কইতাই বা করলা চাচা? ইগু দেখাটা আমার ঘরো আছিল, ইগু আমার ঘরর গরু। আইজ এক বছর পরে হে বার অইছে, কারণ তারে ঘর থাকি বার করার মতো মানুষ বল নাই আমার, যার কারণে আমি বার করতাম পারি না। আজকে বার করছি, আস্তা আমার দেশর মানুষ দল অইছইন দেখতা তারে, আর কিছু মানুষও আইছইন ঈদ উপলক্ষে তারা দেখার লাগি, এর কারণে তারে বার করা অইছে। আচ্ছা চাচা, ই গরু কতদিন বাদে বার অইছে? ই গরু ইবার বার অইছে, আমার যে তিনটা গরু, তিনোটা গরু এক বছর পরে আজকে বার অইবো। ও পয়লাটা বার অইছে। কিতা ঘরর ভিতরে আছে? জি, এক বছর ঘরর ভিতরে আছে। তে কিতা খাওয়া দাওয়া, নাওয়া সবটা ঘরর ভিতরে? সব কিছু তারার ঘরো। অত মোটা কিলা অইলো, কেমন ফরমালিন খাওয়াইছইন চাচা? ইগু এত মোটা অইলো, আমি আমার গরু দি বাংলাদেশর মাঝে চ্যালেঞ্জ দিয়া থাকলে আমি অউ সর্বপ্রথম বাংলাদেশর মাঝে চ্যালেঞ্জ দিমু। আমার গরুর যুদি, আমি গতবার ই গরু ছাড়ছিলাম আপনারার চ্যানেলো, সিলেট টু লন্ডন পেজো, আমি গরু ছাড়ছিলাম। আমার এক ভাইয়ে মন্তব্য করছইন যে আপনে যে কইলা ন্যাচারাল খানি খাওয়াইয়া গরু অত বড় করছইন, আমরার তো ইতা বিশ্বাস অয় না, আপনে মিছা মাত মাতিছইন। আমি আমার হউ ভাইরে কইয়ার, যে ভাইয়ে কইছইন, তাইন যুদি ই অনুষ্ঠান দেখইন, রিপ্লাই দিরা আপনে। জি অয়, যে তাইন যুদি দেখিয়া থাকইন, তে তানরে আমি অউ কথা কইয়ার যে আমার গরু এখনো তাইন দেখউক্কা, গত বছর যতজনে কুরবানিত গরু দেখাইছলা, বুঝছইন নি? এইন তাইন এখন ইবার একটা গরু দেখাইতা পারতা নায়, কারণ আপনারা দেখছইন সারা বিশ্ব যে রাস্তাত কত গরু মরা ফালাইয়া গেছইন। ইটা আমার মুখর কথা না, সবে দেখছইন। আমি এখন আমার গরু দি চ্যালেঞ্জ দিমু, যুদি আমার গরুর মাঝে অর্গানিক ন্যাচারাল খানি খাওয়াইয়া আপনি বড় করছেন। মানে অনলি আমরা সিলেট ওইটা সম্ভব। জি অয়, সিলেট। খাঁটি জিনিস খাওয়াইয়া। জি অয়, ইটা আর কুনু ডিস্ট্রিক্টো সম্ভব নায়। আমি গরু দি চ্যালেঞ্জ দিমু, আমার তিনো গরু দি যুদি ট্যাবলেট পাইন মোটা তাজা করণর, কুনু ভ্যাকসিন পাইন, কুনু ইনজেকশন পাইন, এবং কি যুদি কুনু ভিটামিন ক্যালসিয়াম গরুর শরীলো পাইন, সরকারি ডাক্তার দি চেক করাইয়া যুদি গরুর শরীলো ইলা কুচ্ছু পাইন, তে আমি ডেকা ফ্রি দিমু, তিনটা থাকি যেকটা চেক করাইয়া পাইবা। যদি ইলা কুনু জিনিস পাই। ইলা কুনু জিনিস পাইলে আমি চ্যালেঞ্জ দিলাম সিলেট এই পয়লা। 100% ফরমালিন মুক্ত। 100% কিতা এর উপরে। এর উপরে। মাশাআল্লাহ, আপনারা দেখতা পাররা, আমরার সিলেট ডিস্ট্রিক্ট, সিলেট জেলা সব সময় সেরা। আর আজকে ফরমালিন মুক্ত গরু দেখরা, বিশাল মোটা আকারর গরু। আচ্ছা, ই গরু জাতটা কিতা? কোন জাতর? ইগু জাত অইলো অস্ট্রেলিয়ান। অস্ট্রেলিয়ান জাত। জি, অস্ট্রেলিয়ান। ওজনটা আনুমানিক কতখান অইবো? আনুমানিক ওজন ইগুর আছে গিয়া 950 কেজি প্লাস আছে। প্রায় 1000 কেজির মতো। না, 1000 কেজি থাকি কম আছে। কম, 950। জি। So, ওজন 950 কেজি মাত্র দেখার। আচ্ছা চাচা, ইগু কিতা বেচিলিবা নি না ঘরো খালি আরো এক বছর রাখতা, আপনার নিয়ত কিতা? আমি মনো করিলাউক্কা যে আমি যুদি উপযুক্ত দাম পাই তে আমি গরু বেচমু, নাইলে আমার গরু থাকবো। কারণ আমার গরু, আমি গতবারও কইছি, গরু না বিকলে থাকবো। কারণ আমি যে গরুরে খাবাইয়া বড় করিয়ার যাইতে সময় বিকলো না, বাদে হেশো আমি দিতাম কসাই টাইন, আর নইলে গরুটা রাস্তাত মরতো। ই ধরনর আমার গরুর মাঝে কুচ্ছু নাই, বিকে না তে থাকবো, উপযুক্ত দাম পাইলে দিমু। গরু চাচা, যদি আরো বেশি সময় থাকে, আরো এক বছরও থাকে, ই গরু মরতো নায়। কারণ ই গরু 5 বছর থাকলে গরুর কুচ্ছু অইতো না। আর আমি এখন তো গ্যারান্টি দিয়া দিয়ার গরুর উপরে, বাংলাদেশর মাঝে কুনু ডিস্ট্রিক্টে গ্যারান্টি দিতা নায়, সিলেট থাকিউ পয়লা দিলাম গ্যারান্টি, হকলে জানিয়া রাখউক্কা। নামটা একবার তাও বাদি চাইয়া কইবা নি? আমার নাম হেলাল। তো আমরার ই চাচারে দেখরা, আমি ফার্স্ট টাইম সর্বপ্রথম জানছি এবং সরাসরি লাইভ কররাম, চাচার মাত হুনলাম, ফরমালিন মুক্ত গরু, কুনু জাতর ইনজেকশন, ট্যাবলেট না খাবাইয়া, সম্পূর্ণরূপে ন্যাচারাল খানি খাবাইয়া গরুটারে প্রায় 950 কেজি। 950 কেজি ওজন বাড়াইছইন। তো চাচা অউ কথা কইরা, যদি ইবার বেচতা পারইন না, আরক বছর যায়, আরক বছর যায়, এর বাদেও গরু মরতো নায়, কারণ ইনজেকশন দেওয়া নায়, ইলা কুনু জিনিস দেওয়া নায়। চাচা, কত টেকা অইলে ই গরু বেচিলিবা? আমি তো গত বছর ইগু আমি সিলেট টু লন্ডন পেজো খালি কুরবানির, মানে করোনা উপলক্ষে দাম চাইছিলাম 5 লাখ, ইবার ইগু আমি 12 লাখ অইলে বেচমু। 12 লাখ টেকা। আমি দাম চাইয়ার 12 লাখ। এর বাদে আলাপ আলোচনার মাধ্যমে যুদি আমার লগে আইয়া যে কেউ নেওরা, তখন আলাপ আলোচনার মাধ্যমে ইটা কম বেশ করা যায়। অত গুম গুমি ডাকে চাচা, খালি 12 লাখ অইলে কম অই যায় না নি? ইগু আমি আমার চাইয়ার যে আমার একজন এক ভাই আমারে কইছলা যে আমরা ফরমেলিন খাবাইয়া গরু বড় করছি। আর সিলেট যে মনো করলে সিলেটি অকলে অত বড় গরু কুরবানি দেয় না। তে আমার হউ ভাইরে আমি কইয়ার যে সিলেটি অকলে সর্বপ্রথম বড় গরু কুরবানি আনিয়া দিলে যে ইতির যে ভাগ্যরাজ আনিয়া দিছিল কুরবানি সর্বপ্রথম সিলেটর মানষে, অন্য ডিস্ট্রিক্টর মানষে দিছইন না। কিতা দিছইন চাচা, আবার কইবা নি? এক ভাইয়ে মন্তব্য করছলা আমারে গতবার যে, "ভাই, অত বড় গরু, সিলেট তো বড় গরু কুরবানি দেয় না, তারা ছোট গরু দেয়, খালি ঠেং তুকায়।" আমি হউ ভাইরে উদ্দেশ্য করি কইয়ার যে হউ ভাইয়েও দেখউক্কা আর জানিয়া রাখউক্কা, সারা দেশবাসীয়ে জানিয়া রাখউক্কা যে সিলেট যে ইতির যে বড় গরু ভাগ্যরাজ, ভাগ্যরাজটা সিলেট সর্বপ্রথম আইছে। আর আপনে কোন জেলার বেশি টেকাআলা? আপনার মনে কিতা কয়? টেকা বেশি আস্তা, আস্তা দেশর মানষে তো কয়, দেশর নায়, সারা বিশ্বর মানষে তো কয় যে সিলেট অইলো 2 নম্বর লন্ডন। এখন খালি সিলেট 2 নম্বর লন্ডন না, সিলেট 2 নম্বর আমেরিকা, 2 নম্বর অস্ট্রেলিয়া, 2 নম্বর কানাডা, 2 নম্বর লন্ডন। চাচার মাতো কিন্তু জোশ আছে। বাইরা ডিস্ট্রিক্টর ভাই অকল দেখিয়া বুঝাইবে না। আমরা আসলে সব সময় চেষ্টা করি যা পাই তা না দেখাইয়া কিছু স্পেশাল জিনিস দেখাইতাম, তো আপনারার মাঝে দেখাইরাম। দেখরা নি কিলা ডাকে। চাচা, দেখা মাতইন নি? ও মাতে। কারণ এখন হে তার যে শরীলর যে ন্যাচারাল খানির যে তার একটা গুণ, একটা আস্তা দেশবাসীয়ে দেখউক্কা, আপনারার মাধ্যমে আস্তা দেশবাসীরে আপনারা দেখউক্কা। গলার রাখুন। মাইগো। আপনারা দেখউক্কা, ফার্মর গরু তিনজনে বার করা যায়, আর ইগু 30 জনে বারিয়া নের বাদেও কন্ট্রোল করতাম পারছি না। এখন কারেন্টর খুঁটার লগে বানছি না পারিয়া। সিলেটি ঘাস কেনে? সিলেটি সবটা সিলেটি ঘাসো অত শক্তি নি। সিলেটি ঘাসো তো শক্তি, সিলেটি ঘাসো, সিলেট অইলো আল্লাহর রহমত, 360 আউলিয়ার দেশ। ইনো যদি রহমত না অয়, তে বাংলাদেশর মাঝে কোন ডিস্ট্রিক্ট অইতো রহমত? আর ইনো 2 নম্বর কাম চলতো না, এর কারণে গ্যারান্টি দিছি। যে ভাইয়ে কইছইন ফরমালিন খাবাইয়া আগর বছর, অউ ভাইরে অউ বছর জারি লউক্কা। ই ভাইর উদ্দেশ্যে কইলাম, কারণ ই ভাইরে হাছা কথা, ই ভাইর ডিস্ট্রিক্ট তুলিয়া কইলাম অনে, কিন্তু কইতাম না, কারণ তাইন দুষ করছইন, সারা ডিস্ট্রিক্টর দুষ না। সিলেট আত দিছইন, ইখান বুঝছইন নি? অউ সিলেট আত দিছইন, অউ তানরে কইলাম যে তান দেশ থাকি পারলে নেওয়াইয়া তাইন ডাক্তার আনাইয়া চেক করাইয়া নেওয়াউক্কা গরু। আমি সারা বাংলাদেশো যেছা নেওয়াউক্কা ডাক্তার দি চেক করাইয়া। গ্যারান্টি সহকারে মাত্র 12 লাখ টেকা। ইগুর যে অবস্থা দেখরাম, ইগু খাইতে কেমন মজা অইবো চাচা? আপনে তো ইগু খাবেন। ইগু একমাত্র জানি না কার ভাগ্যত আছে, কারণ কুরবানি তো একটা ভাগ্যর ব্যাপার। জি, জি। এবলা জানি না কার ভাগ্যত আছে, তবে যে নিবো, এ বুঝবো যে না, ঠিক আল্লাহরে রাজি আর খুশি করার লাগি যে কুরবানিটা ঠিকউ দিছে, বুঝছইন নি? প্রথম কোন বাজারো তুলার, মানে আপনার উদ্দেশ্য আছে যে কোন বাজারো নিয়া প্রথমে ই গরুটা তুলবেন? আমি যদি আমার গরুটা বাড়িত বিক্রি অয়, হাছা কথা, আমি কিছু কমে আমি বেচিলিমু। বুঝছো নি? বাড়িত বেচলে কিছু কমে বেচিলিমু। আমি কিছু কমে বেচিলিমু, আর বাজারো নিলে হয়তো আমি বাজারর লগে কম্পিটিশন করি বেচমু গরু, কারণ আমি ই গরু দি চ্যালেঞ্জ দি বেচমু, যেন বাজারো নেই, যেন নেই। জি। আমি গ্যারান্টি দিয়া মানে গরু দি চ্যালেঞ্জ দি বেচমু, যে ডাক্তার দি পরীক্ষা করাইয়া নিবা। আমি আপনার পয়লা মাত হুনিয়া আমার বিশ্বাস আইছে না, আসলে আমরার সিলেট অত সুন্দর ইলা একটা গরু অয়নি। ইলা অইলে তো আমি সকাল 10টা থাকি আইয়া বই থাকলাম না, অন্তত কে করেটা কিতা, কিলা গোসল করে, কিলা খায়, অখন দেখলাম না। এখন তার লগর আরোকটা আছে লাল বাদশা, এর লগে আরোকটা আছে, ইগুর নাম বীর, বুঝছো নি? হাও গরু ন দেখবা, আমার তিনো গরুর মাঝে যে কুনুটার মাঝে যদি কুনু ভিটামিন, ক্যালসিয়াম এবং মোটা তাজাকরণর ট্যাবলেট ইনজেকশন পাইন, গরু ফ্রি। আমি একটা ঘোষণা দিলাম, আমি সিলেট থাকি, আমার সিলেটর মান ইজ্জতর ব্যাপার। আমার ইটা সিলেটর মান ইজ্জতর ব্যাপার। তো দেখিয়া, ইগুদি বিশাল লড়াই উলাই করাইছইন। ইগু মারির লাগি তারা কচুর কান্দির আমার দুই ভাইয়ে কইছলা। তে আমি ভাই মারির লাগি ডেকাটা দিতাম নায়। কেনে তারা আটজন এবং বিয়ানীবাজারর একজনে আমার টাইন ফোন করছইন। ডেকাটা মারির লাগি গতবার জওয়ালা ইউটিউবো দেখি আপনারার চ্যানেলো। জি। আমি মারির লাগি বেচতাম নায় ডেকাটা। আচ্ছা, চাচা, গরুটা লম্বা কতটুকু অইবো? লম্বা এখন আছে প্রায় 9 ফুট 8 ইঞ্চির মতো। 9 ফুট 8 ইঞ্চি, সামান্য কম 10 ফুট। এই শানুর, আত দিও না, তুমি আত দিও না। আত করো ভাই, আত করো, মাতো, মাতো। সিলেটি ঘাস খাইছো রে বা, সিলেটি ঘাস খাইয়া সা সা ডাক। ইয়াল্লা, শানু, সিঙ্গল দেখাইও না, সিঙ্গল দেখাইও না। এরা সিঙ্গল দেখাইও না ভাই। সিঙ্গল দেখাইলে ভিড়িব। কিতা বাহুবলী? কিতা অইছে? ইয়াল্লা, ইয়াল্লা, মারি দিব চাচা। কিতা অইছে? বিগড়া কেনে? আমারে বড়াইতে। চাচা, কয়জন মানুষ লাগছে ইগুরে লুক আফটার করার লাগি? এখন তো আপনারার ক্যামেরা দেখাইলে, এখন হারাইতে লাগবো কয়জন। আমার একটা ডেকা নাই, হকলটি ডেকারে বার করতে ওরকম লাগবো। এমনে ফালছইন যেনে ঘাস উস দিছইন, কয়জন মানুষ ই তিনটা গরুর লগে লাগছে? ই তিনটা গরুরে আমি আমার এবলা কইতাম কিতা যে নিজর বাইচ্চা কাইচ্চার লাখান ইয়ে করছি, আমি ইতারে কুনু মানুষ দি আমি গরু আমি খেদমত করাইছি না, আমি নিজে আর আমার ছেলে। আপনে কইতেউ দেখি ঠান্ডা অইগেলো। এই ঠান্ডা অইযিবো কেনে না? হেমানেও মানুষ চিনে, কিন্তু আমরা মানষে হেমান চিনলাম না। যুদি চিনতাম, তাইলে প্রত্যেক বছর হাজার হাজার গরু মানষে মোটা তাজাকরণ করিয়া ইঞ্জেকশন খাওয়াইয়া। না রে বা, শানু, তুমি সিঙ্গল দেখাইও। ও বা, সিঙ্গল, ও বা, সিলেট টু লন্ডন মারিলি ভাই, ভাই, অ্যাডমিন মারলে আইতো। আপনারা যে গত বছর আক্রমণ আমরার উপরে। আপনারা তো মিডিয়ার মারফত। আচ্ছা, আপনে এখান কথা কইয়া যাও, চাই চাচা। ইগে যে আমরারে মারে, মারা বাদে আর আমরা ইটা দেখাইতাম পারমু নি? সিলেট টু লন্ডন আর থাকবো নি লেগা মারলে? ইগুয়া মনে করলে আপনারা যদি 2-4 দিন আপনারা চাচা, আপনে একটা কথা কইবা নি সকল ভিউয়ার সকলর উদ্দেশ্যে, আমরার চ্যানেলরে, আমরার পেজরে আপনে কেনে অত ভালা পাইন? আপনারার পেজরে ভালা পাইছি, কারণ ইগু অইলো সিলেট to London channel. আগেও আমি সিলেট to London channel দেখাইছি, যত জীবন গরু পালমু আমি অউ চ্যানেলও দেখাইমু, কারণ ই চ্যানেলর মাঝে সত্যতা জিনিস তুলিয়া ধরয়, ইটা আস্তা বিশ্বে জানে, যার কারণে একমাত্র সিলেটি চ্যানেলও অইলো গি সিলেট টু লন্ডনও সত্য জিনিস প্রকাশ করো এবং সত্য জিনিসটা মানষরে দেখাইবার লাগি মানষর দুয়ারে দুয়ারে পৌঁছানি অয়। চাচা, আমরা যে গরিব দুঃখীরে সহযোগিতা করার লাগিয়া মানষর গেছে তুলিয়া ধরি, ই প্রোগ্রামটা দেখলে আপনার কিলা লাগে? আমরা তো এই প্রোগ্রাম দেখিয়া তো সিলেট টু লন্ডন পেজর লাগি মানুষ পাগল, লগে আমিও একজন গরিব পাগল। আর আমরা সিলেটি মাত, অত যা মাতরাম খালি সিলেটি। যাইতায় কই সিলেটি, সিলেট তো দ্বিতীয় লন্ডন, তো সিলেটি না মাততে যাইতায় কই। ইটা সিলেটি মাত হুনলে কিলা লাগে চাচা? সিলেটি মাত হুনলে আমরার ভাষা আমরা তো মাততামউ অইবো। প্রত্যেক দেশে আমরা দেউকা সব ডিস্ট্রিক্টর মানষে চিটাগাঙ্গর ভাষা হুনলে কয়, "আ" অইয়া যায়, আর আউয়া বন্ধ করে না। তে অনেকে আমরার ভাষা হুনলে অলা আউয়া বন্ধ করে না। আতাউকা, অউ দেউকা গরুর প্রমাণ আমি দেখাইলাম, আপনার ক্যামেরাটাতে দেউকা গরুর রগ কিলা বাইছে। জুম কইরা, ইয়া আল্লাহ, মাশাআল্লাহ। দেখউকা তার রগ কিলা বাইছে যে অরিজিনাল খানির গুণ। আর নইলে অন্য গরু অইলে 2 মিনিটে। আমার গেছে লাগে চাচা, উত্তেজিত তো তার রাগ, কিন্তু সিলেটি খানি খাইয়া ওই দেখো, আমরা আতাইলেও শান্তি থাকে। তার শরীলর উপর আমি microphone take over করমু। তার ফিল্টাতে একটা প্রমাণ আপনে দেখিলে এমনে দি যাউকা, ভিজে দি যাউকা। না, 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 ওই লাতুত মারি দিও না। আপনে তার ফিল্টাতে আপনে দেখিলে তার ফিল্ট কিলা রশির লাখান বাইন বলা। ই তুলতুলা নাই যে ফারমর মুরগির লাখান। কত বছর বয়স থাকি পালছেন এটা? ইগুর বয়স অই গেছে অখন প্রায় কম বেশ 5 বছর। কত বছর বয়স থাকি পালছেন? ইগু মনে করলে সর্বপ্রথম আছিল আমার এক ভাইটাই। আগু আমার ইগুর, ই গাভীটার, মানে ই বাচ্চাটার মূল বাড়ি অইলো সুবিদ বাজার লন্ডনী রোড। সুবিদ বাজার লন্ডনী রোড। জি, ইগুর জন্মস্থান। এর লাগি ইগু লন্ডনী লন্ডনী লাগে, ব্রিটিশ। জি, অউ মনে করলে এর লাগি সিলেট টু লন্ডন চ্যানেলও। তার জন্মস্থান অইলো গিয়া আপনার সুবিদ বাজার লন্ডনী রোড, আর তার মাঝখানোর সময় কাটছে গিয়া বিশ্বনাথ ভাটিপাড়া, বুড়াইয়া ভাটিপাড়া। আর বর্তমানে এখন 3 বছর থাকি কাটের সিলেট দক্ষিণ সুরমা 1 নং মোল্লারগাঁও ইউনিয়ন নিয়ামতপুর গ্রামও। তে তো মোটামুটি সিলেট ডিস্ট্রিক্ট আতাইলার না নি? ও, হে সিলেট ডিস্ট্রিক্ট আতার। কারণ যেনো তার জন্ম ওখানেও হে আবার আইছে। ই বছর জবো অইবো না, সারা সিলেট আতাইও যাইবো, আমি তো বুঝতে পারলাম না। আপনারা দোয়া করবা, তবে আমি এমন বেটা নায় যে 12 লাখ দাম চাইয়া আর 4 লাখ বেচমু, আর না বেচতে পারলে বাদে কষাই টাইন দিমু। আমরা গতবার যেলা দাম চাইছি, কম দামে বেচিছি না, দেউকা গরু রইছে, আমরা কষাই টাইন দিছি না গরু। আচ্ছা, ই গরু তো আপনে দাম চাইরা 12 লাখ টাকা, কারেন্টর খুঁটানি ফালাই দিয়ে কুত্তে কুত্তে। মাশাআল্লাহ, শক্তি। অখন আমার আরোকটা গরু আছে। ও গরুর ভিতরে হারাই দিবা নি এখন, কোনা পারা যাইতো না। হ্যাঁ? ভিতরে হারাই যাইবো নি এখন? জি, এবলা তারে না, এবলা তারে বারা থইতাম অইবো। এবলা তারে বারা থইতাম অইবো। আমরা আরেকটা বার করিলিমু। দেশ দেশর বাইরে থাকিয়া যে যেখান থাকি ভাই, বইন অকল, চাচা অকল, মামা অকল দেখরা, আমরার ভিডিও শেয়ার দিছইন নি, কিলা লাগের আপনারার? আজকে সিলেটি এন্টারটেনিয়াম দেখবায় খালি, বারবার সিলেটি মানষে সিলেটি মাইত্তা আসাইবা। আমরা আসলে চাচারে মাতাইবার চেষ্টা করমু। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। আপনে ই গরু সম্পর্কে কইবা নি যে ই গরু কতদিন ধরি তারা পালরা, কতদিন ধরি আপনে দেখরা? এই যে ও তো কইলো হে যে 3-4 বছর ধরি, 3-4 বছর ধরি পালের, কিন্তু খাওয়ানির যে জিনিসটা একটু আমরা দেখলাম, শুধু ঘাস, আউরের ঘাস আর এই ফরমালিন মুক্ত খাওয়ানি সব কিছু তার আছে, সব কিছু। Thank you চাচা। এখন আগে যাও গি, আমি পরে আইরাম ক্যামেরা মাইক। 1.2K। মাশাআল্লাহ, আপনারা দেখতা পাররা একটা বাহুবলী গরু, 1000 কেজি, 50 কেজি কম, 1000 কেজি। ওজনর গরুটা আপনারা দেখতা পারছইন। আমার চাচার মহৎ মাত, সুন্দর মাত হুনছইন আপনারা। তাইন কুনু ফরমালিন ছাড়া, কুনু ইনজেকশন ছাড়া গরুটারে বড় করছইন। সো কুনু সম্পদশালী ভাই অকল, যারার আল্লায় আর্থিক অবস্থা দিছইন, যদি 12 লাখ টেকার মাঝে ইলা গরু আপনারা কুরবানি দেওয়ার ইচ্ছা থাকে, ইচ্ছা পোষণ করইন, তে চাচার লগে যোগাযোগ করতা পারবা। নিয়ামতপুর। আমরা সিলেট জেলার মোল্লারগাঁও ইউনিয়নর নিয়ামতপুর গ্রামো আছি। আমরা এবলা আরেকটা গরু বার করা অইবো। সকলে আমরার লগে থাকবা, ইনশাআল্লাহ আরেকটা গরু আমরা দেখানোর চেষ্টা করমু। আরেকটা বার কররা নি? চাচা, বার করলাও, বার করলাও। বৃষ্টি আনিলে আরেকটা বার করলে। আমরা দৌড় মারি দিব। ও ভাই, ইগুর নাম রেজিল নি যে? না, ইগুর নাম লাল বাদশা। লাল বাদশা, ইগু সম্পূর্ণ দেশি। ওই যে না, আপনে রেজিল কইলেন, লাই কই, রেজিল রেজিল নায় তো? নাম রেজিল না, গরু রেজিল। গরু রেজিল নি? গরু রেজিল। কিতা করে? কেনে আপনে রেজিলি কইন? কোন রেজিলি কারণে? করে, এটা তো প্রাকৃতিক খানি খাইছে, কথা বুঝছইন নি? দেশি খানি খাইছে, নরমালি এত বড় গরু বানাইছইন, দেশি এটা গরুরে। ফার্মিং কুনু সিস্টেম না, গরু মাঝে তিনোটা, এটা বিয়াও করাইছইন নি? বড় একটা এগুর বিয়া করিয়া এগুর বাচ্চা কাচ্চা অই গেছে, আর এগু অন্য খালি নয়া বিয়া করছে আগে। কোনটা বিয়া করছে? আগে যেটা দেখছেন, এগুর বিয়া শাদী অই গেছে। বলে ওকে। বিয়া শাদী অই গেছে। আর হেরা কিতা তার নাতি উতি আছে আর। এ নয়া বিয়া করছে। কোনটা? অখন যেগু বার করবা, লাল বাদশা, এগু নয়া বিয়া করছে আপনার। লাল বাদশা বিয়া করবে, এত বেটা। এখনো বাচ্চা কাচ্চা অইছে না, আশা আছে আল্লাহর হুকুম অইলে বিয়া করিছে। অইবো, বিয়া করিলিছে। আচ্ছা, ঠিক আছে। Thank you ভাই, আপনার নামটা কিতা? আমার নাম লিপন। লিপন ভাই, thank you, আপনে সুন্দর করি মাতার লাগিয়া। তো, আও ভাই, আপনারে মাতাই। শরমাইরায় নি? বালা আছইন নি? জি। ই গরু কতদিন ধরি দেখরা, তিনোটা গরু যেনে তারা পালরা? 3 বছর ধরি দেখরা। প্রায় 3 বছর ধরি দেখরা। তারা কিতা ফরমালিন বুলে ডাইরেক্ট গুলি গুলি খাবাইলে? জি না, ইটা তো দেখছি না। বালতির মাঝে লইয়া? ইটা তো দেখছি না। ইটা দেখছইন না? জি না। ইনজেকশন প্রতি সপ্তাহত বুলে মারইন একটা? জি না। ইটা কিছু আছে না? জি না। তো ইটা সম্পূর্ণ ন্যাচারাল খানি দিয়া, জি। অর্গানিক খানি। জি। আমরা দেশি প্রকৃতি। সিলেটর সুন্দর সুন্দর গাছ। খান্দা তো আওর আছে, খালি আওরর গাছ এখানে। আমরা সিলেটর গাছর শক্তি নি বেশি? জি। কিলা আপনে বুঝলা অইলে? গরু দেখিয়া বুঝইন না নি আপনে? গরু দেখিয়া টেস্ট করছইন নি কুনু সময় যে সিলেটি গাছর শক্তি নি? টেস্ট করা লাগে নি? সিলেটর গাছ দেখলাম। কেনে কলমি শাক খাইছইন না নি আপনে? খাইছি। এই শাক খাইছইন না নি? ইটা খাইলে শরীরে কিতা কিতা করে? হ্যাঁ? শরীরে এনার্জি আইবো। এনার্জি আয়। তো, আসসালামু আলাইকুম। আইউক্কা, আইউক্কা, দেখা বারইবার আগে আমরা একটু গপশপ করি। ভিউয়ার্স অকলর উদ্দেশ্যে কইবা নি, আপনারার এলাকাত যেনে ইলা তিনটা গরু অত সুন্দর করি পালা অইছে, আপনার কিলা লাগের? জি, তো খুব সুন্দর লাগের আপনার। আমরার এলাকাত ইলা ন্যাচারাল গরু নাই, এই সাইডে দক্ষিণ সুরমা দিয়া নাই আপনার এরকম গরু। আর সিলেটর লাগি একটা খুব গৌরবর ব্যাপার আপনার, আমরার গরুগুলা যেগুলা আছে, সবেউ দেখাত আইতেছে, দেখাত সৌন্দর্য গরু। এই গরুগুলা কিলা ইলা আমার ভাই আছইন লাগইন, তান খুবই কষ্ট অইছে কয়েকটা দিন ধরি, তান ছেলে, তাইন সমস্ত সবাই দেখছি আমরা, খুব কষ্ট করা। তান সিএনজি পর্যন্ত তাইন দিয়া গরু আনছইন, আপনার ধৈর্য করা, খানি টুনি আনইন। আমরা খালি চাচার মাত ফোনো হুনছি, হুনার বাদে একটা ধারণা অইছে যে হয়তো মোটা গরু, ইলা তো কত মানষে আমরা রাখইন। আইয়া বাস্তবে দেখলাম, মাশাআল্লাহ, যে বড় গরু। তো আমরা আসলে জানতাম পারছি বড় গরুর শাদি অই গেছে। আপনারা সকলে কইছইন এক ভাইয়ে, এখন আরোটা গরু বারই, কোনো খান্দা থাকি, খান্দা যাওয়া লাগবো নি? সম্মানিত ভিউয়ার্স সকল, একটু কমেন্ট দিয়া কইবা নি, আপনারা কিলা লাগের? আমরার উপরে দিও না। আসলে আগে যে গরু বারইছে এবং এখন যে গরু বারর, ই গরুগুলা 1 বছর বাদে তারা রুম থাকি বারইছে। আমরা চেষ্টা করমু গরুর খান্দাত গিয়া আবারও গরুরে দেখাইতাম, ইনশাআল্লাহ। সকল ভাই অকল লগে থাকবা। আপনারা কমেন্ট করি কইবা নি যেনে কিলা লাগের আপনারা যে আমরার সিলেট ডিস্ট্রিক্টর ন্যাচারাল গরু দেখরা, আমরা একটু কমেন্ট নেওয়ার চেষ্টা করমু। কোন কোন ভাইয়ে কইবা যেনে সুন্দর লাগে নি, আমরা লাইভ কাটি দিতাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ভাই, কিলা লাগের আপনার ই গরুগুন দেখিয়া? আসলে পয়লা সিলেট টু লন্ডন পেজরে শুভেচ্ছা জানাইরাম। তান পেজটা খুব সুন্দর, আমরা সব সময় দেখি। আমি কুয়েত থাকি, তো তান পেজ দেখি সব সময়। আর গত বছর মনে হয় ও প্রোগ্রাম করছিলা, ও গরু দেখাইছিলা আর কি, খুব সুন্দর লাগছে আমার কাছে, তো ভালা লাগছে। অ্যাকচুয়ালি আমি কিন্তু একজন ভিউয়ার্স সিলেট টু লন্ডন। রীতিমতো ভিউয়ার্স। Thank you very much. আমরা আসলে, আমরার যত সম্মানী ভাই অকল আছইন, আজকে কিছু না কিছু দিয়া যাওয়ার চেষ্টা করমু আপনারারে, ইনশাআল্লাহ। সো আমি জানতাম পারমুনি আপনার গেছ থাকি, ইখানো কুনু কুটুমিতা নি যে গরু দেখাইছইন? জি, জি, আমার বইনর বাড়ি ইখান। ও, তে তো আপনে তার বাদ কুটুম লাগইন। কুটুম লাগে আমি। পয়লা দেখার যে বিয়া অইছিল, ইগু দেখছিলেন নি আপনে? না, এটা অ্যাকচুয়ালি আমি জানি না। জি? জানি না অ্যাকচুয়ালি। দাওয়াত দিছইন না? অখন শুনলাম আগলে আমি। তো আমি তো বছর বছর আই, প্রতি বছরও আই আকেল। তো তারা দেখি গরু ফালইন আকেল, একবারে ন্যাচারাল ভাবে। কুনু ধরনর ফরমালিন, কুনু ধরনর কুনু ট্যাবলেট ট্যাবলেট ইতা কিচ্ছু নাই গরুর মাঝে খাওয়ানি। আচ্ছা ভাইয়া, thank you. আমরা চেষ্টা করমু গরু দেখাইবার লাগি, কারণ বৃষ্টি আইয়র আর খারে দিয়া নাই তা। কার থাকি কি আনতে? কারণ না, ও বেগো। বেগো আছে। বেগো আমি রাখছি। মাতলে তুই? জি, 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 মাতাই। বিসমিল্লাহির রহমানির রহিম। আমরা আছি এখন সিলেট বিভাগর দক্ষিণ সুরমা উপজেলার 1 নং মোল্লারগাঁও গ্রামো, নিয়ামতপুর গ্রামো আছি। আমরার ভাইয়ে আগে দেখতা পারছইন 950 গ্রামর, 1 কেজির একটা গরু। এখন দেখরাম আমরা, কিতা একটা নাম? লাল বাদশা। আগে বাহুবলী দেখছি, কিন্তু এখন লাল বাদশা দেখমু। চাচা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। এটার নাম কিতা? এগুর নাম লাল বাদশা। আপনে কতদিন ধরি গরু পালন কররা, ষাঁড় পালন কররা? আমি ষাঁড় পালন করতাম না আগে, ষাঁড় এখন 3-4 বছর থাকি পালন করি। আর আমার গাভী গরুর ছোটো মোটো একটা খামার আছে। আর আমি ষাঁড় পালতাম না, ও ইতা ঘরর গরু থাকায় ও গুন্তরে আমার পালা লাগের। আপনে কিতা শখে পালছইন নি? ইতা শখর পালা। শখর পালা। শখর পালা গরু দেখলে চিনা যায়, আর যদি খামারর পালা অইতো তে তিনজনে বার করলো অনে, নাকো ধরি আবার গর্দনাত ধরি লইয়া গেলো অনে, ইগুর কুনু সেত বেত কুচ্ছু থাকলো না অনে, মরা মুরগিলা, ওই যে আপনার ফার্মর মুরগি, ফার্মর মুরগি। দৈনন্দিন খানি কিতা? এরার দৈনন্দিন খানি অইলো গিয়া খুদর ভাত, গুড়া ভুসি, খইল, বুঝছো নি? আর কিছু খের, ঘাস। এই নিজর, জি অয়, গ্রামর? জি অয়, আমরা গ্রাম্য খানি। ওইটা কত কেজি অইবো? ইগু বর্তমানে এখন আছে তার পুরা বডি ওয়েট প্রায় 550 কেজি থাকি একটু উপরে। জি। ওইটা কত অইলে বেচবা? ইগুর আমি দাম চাইয়ার, আমি ইগুর দাম চাইয়ার আমি 3.5 লাখ। 3.5 লাখ। জি। আমরা সিলেট টু লন্ডনর কেউ ভিউয়ার্স আইয়া চাইন যেন লইতা, তে ইটা কুনু ছাড় আছে নি? অবশ্য যদি আমার, আগে কইছি আমার হউ গরুরে যদি বার থাকি কেউ নেইনগি, তে অইলে ছাড় আছে, এবং আমার যদি ই চ্যানেলর কেউ নেইন, তে এরার লাগি আমার বিশেষ ছাড়। যদি সিলেট টু লন্ডন চ্যানেলর কেউ নেইন, আমার যে কুনু গরু তান লাগি বিশেষ ছাড়। আপনার অ্যাড্রেস দিবা, যদি লন্ডন প্রবাসী থাকইন, ও গ্রামো আইতা, আপনার অ্যাড্রেস কুনানো আছে, আর কুন জাগাত আইলে, সিলেটর কুন জাগাত আইলে আপনার গরু কুনটা পাইবা? আমি তো আপনারার চ্যানেলর মারফতে আপনারা দেখিলিবা যে আমার দুইটা ফোন নম্বর আছে, একটা আমার আর একটা আমার ছেলের। এই ফোন নম্বরে যোগাযোগ করলে আমার অ্যাড্রেস পাইবা, আর নাইলে আমার অ্যাড্রেস আমি আবার মুখে কইয়ার, সিলেট দক্ষিণ সুরমা, 1 নং মোল্লারগাঁও ইউনিয়ন, 1 নং ওয়ার্ড, গ্রাম নিয়ামতপুর। জি। নিয়ামতপুর আইলে পাইবা। জি, নিয়ামতপুর আইলে পাইবো। তো এটা কোন জাতর? ইটা অরিজিনাল একবারে দেশি, ইগুর মাঝে অন্য কিচ্ছু নাই। ইগু আপনে এটা ছোট মন থাকি পালছইন নি? মানে জি, ওই জন্ম হইছে ওই সময় থাকি? না, ইগু আমি জন্ম থাকি ইগু আমি পালছি নি। কত বছর থাকি পালছইন? ইগু আমি পালিয়ার, ইগু ও সেম দুইটা গরু হকটাও জেলা যে আছিল সুচবাজার লন্ডন রোড, ও দুইটা এক জাগাত আছিল, আবার এক জাগা থাকি আমার মামার গেছ থাকি গেছে, আমার ভাইর গেছে, আর আমার ভাইর গেছ থাকি আমার ঠাইন আইছে। আর জাতে লন্ডনি নাকি? তা লাল লাগে। জাতে তো লন্ডনি, লাল পাসপোর্ট লাগে। হ্যাঁ? লাল পাসপোর্ট তো সব। ভাই, একটা কথাই আইছে যে হজরত বাবা শাহজালাল, অনও আপনে হকলতা পাইলিবা, আর আমার তো আর কিচ্ছু কওয়া লাগের না। আলহামদুলিল্লাহ, আমরা জানতাম পারছি আপনারা তিনটা গরু আপনে পালরা। তিনটা, আর একটা গরু আর আছে। একটা গরু, এটা বয়স কত হইছে বা? ইগু গরুটা এখনো মনে করলে দুই দাঁত হইছে। গরুটা প্রচুর বড় গরু। ও এখন বার করলেই মু দেখিলেই বা হাওটা প্রচুর। কোনটা? একটা পরিপূর্ণ বয়স্ক হই গেছে হে গরু, তার দাঁত পুরাইলিছে। একটা দাঁত পুরাইলিছে গরুটায়। ভাই, আপনার লাস্ট কত পারবা একবারে? দাম কইছইন নি না আলোচনা সাপেক্ষে? ইটা তো মনে করলে আইন যদি কুনু ভাই, আর যদি তান বালা লাগে, আল্লাহর রাস্তায় যাইতো, যদি গরু কেউর কিসমতো কবুল হয় আমার তিনো গরু, তেমনু যাইবো। আইলে আমি তো কইলাম, আপনারা চ্যানেলর কেউ আইলে বিশেষ একটা ইয়ো আছে। আর এমনে যদি কেউ আইন আমার বাড়ি থাকি নেইন, আমি কমে দিমু। আসলে আমরা জানতাম পারি যে বাড়িত আইলে বিশেষ ছাড় আছে, আপনারা নিতে পারবা বালা দামে। সো, আসলে বৃষ্টি আইওর আর প্রচুর গ্রামর, 1 বছর বাদে নি বার অইছে? 1 বছর বাদে, তিনো গরু 1 বছর বাদে বার অইবো। 1 বছর বাদে? জি, আমার মানুষ নাই, আমার অউ ছেলে আর আমি গরুর দেখাশুনা করি, কারণ মানে 10-11টা গরু। ধন্যবাদ। তে আমরা আরো মাতি। আসলে চাচায় যে সুন্দর চাচায় আমরা সিলেট টু লন্ডন পেজরে বালা পাইন, আর খুব সুন্দর সুন্দর মাত মাতইন। আমরা সিলেটি চাচা, আমরার 900 কেজি গ্রামর ওজনর ষাঁড়। 950 কেজি। 950 কেজি ষাঁড়। আমরা এটা লোগো দিলে বাহুবলী নাম। কিলা লাগে চাচা, বালা লাগে নি? ইনশাআল্লাহ সুন্দর লাগে। আর আমারই সুন্দর কইতাম কিতা, জনগণে সুন্দর কইতো, জনগণর সুন্দরে আমার সুন্দর। আপনার নামটা আরেকবার কইবা নি দর্শক? আমার নাম মোহাম্মদ হেলাল আহমদ, গ্রাম নিয়ামতপুর। আগরটা তো কালায় সাদা দেখলাম। জি। ইগু যে লাল, ইগু কিতা কই থাকি আমদানি? ইগু অইলো লাল, অউ যে কইলাম না নি যে ইগু অইলো, হিগু আছিল এক ধরনর, মানে কি, আর ইগু অইলো আরক ধরনর, ইগু অইলো দেশি, অউ দেউক্কা তার যে শরীলর অবস্থাটা। অঙ্গ চাচা, আপনে তো আমরারে অত মায়া করো, এক ভাইয়ে কইলা, বড় ডেকার গরুর শাদি করছইন, শাদি দেওয়াইছইন আপনে, বিয়া দেওয়াইছইন। আমরারে দাওয়াত দিলা না চাচা। ভাই, আপনে কইছইন, ইনশাআল্লাহ, আমার তো আরো গরু আছে, আর অখন আপনারার লগে যখন পরিচয় অইছে, সিলেট টু লন্ডন চ্যানেলর লগে আমার যখন যত জীবন গরু পাইমু, ও অঙ্কে আমরা মারাই দিবা। আসসালামু আলাইকুম ভাই। ওগো রাওনি। সারে ইচ্ছা, উবা, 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 ইবা না, উবা উঠো। আতঙ্ক গরু আসলে 1 বছর বাদে তিনোটা গরু বার করছইন অউ মাত্র আইজকু। তাইন কিন্তু বারে বার করইন না, তাইন আর তাইনর ফুয়ায় লালন পালন করছইন। আপনারা যুদি আইন বাড়িত, তে বাড়িত থাকি আইয়া নিতা পারবা ইনশাল্লাহ। 3.5 লাখ। কত? 3.5 লক্ষ টাকা অইলে গরুটা নিতা কি? অউ যে গরু দেখতা পাররা, 3.5 লক্ষ টাকা অইলে ই ষাঁড় নিতা পারবা। একবার ফরমালিন মুক্ত গরুর মাংস খাইলে বুঝতা পারবা যেনে। তাইন চ্যালেঞ্জ করছইন, যুদি আক্রমণ করিলা না কিতা? ও মাই গড। অনু, অনু মাতু। ইগে তো খালি আমরারে আক্রমণ করিলা। লাল পিন্দাইছে। লাল কই? ওহো, সর্বনাশ। কেনে লাল প্যান্ট অইলে ইতা করে নি? আগে আগে আমি করে আইরাম। আরো একটা গরু রইছে। আরো একটা গরু রইছে। দেখতে জায়গা তো দেখো। আমরা দিরাম ভাই, আমরা প্রবাসী ভাইরে আরোটা লগে দেওয়ার চেষ্টা করমু ইনশাল্লাহ। ভাই, অত সুন্দর সুন্দর মাত মাতইন, আমরা রীতিমতো ভিউয়ার্স। আপনার উপরে গেতিলে একটা। আপনে আমরার চ্যানেল উদ্দেশ্যে কিছু কউক্কা, আর আমি ও ভাই যেতা মন চা করিলাই। আসলে না, কুনু বাধা নাই। আসলে সিলেট টু লন্ডন, সিলেট টু লন্ডন সব সময় আমি দেখি, কারণ সিলেট টু লন্ডনে সব সময় তারা সত্যটা তুলিয়া ধরে আর কি। ভাই, আপনে ই গান হুনছিলা নি? সোনা মাই গো মাই, বিয়া করাইয়া বানাইলো মোরে ঘর জামাই। ইটা কিলা লাগছে? এ গানটা সুন্দর, সুন্দর, ভালা লাগছে, ভালা লাগছে, সুন্দর। আর আর তো বৃষ্টি আইওর, ইনশাআল্লাহ আমরাও গরুটা দেখাইলাই। জি, দেখাইলাম। Thank you very much. বাইরে একটা দিলাইছি আমি। ভাই, আগরগুর কথা তো কইলা, ইগুর কথা কিছু কইতা না নি, কে বার অইরা? ই যেটা বারর, ইগু তান ঘরর গাইর বাচ্চা, আর মোটামুটি আলহামদুলিল্লাহ ঠিক আছে, অত বেশি রেজিল উজিল না। ইগু রেজিল না? নরমাল আছে। কত? কেন ইগুরে বিয়া দিলাইছো না ইটা? না, এখনো বয়স অইছে না, এখন বিয়ার বয়স তো, কুরবানির বয়স অই গেছে। বেশি কম নি? বেশি কম না, মোটামুটি ঠিক আছে। এর বাদে আপনার এলাকাত ইলা অয় নি বিয়া? মাঝে মাঝে? ও একটা একটা। তে আমরারে দাওয়াত দিবা নি? ইনশাআল্লাহ, ইনশাআল্লাহ। আগামীতে ইলা বিয়া শাদী লাগলে পাইবা। অত সুন্দর সুন্দর মাত মাতইন, আপনারারে কিছু দিলাই। আসলে খুশি অইছি আপনারার এলাকাত আইয়া। ইনশাআল্লাহ। আর আপনার সিলেট টু লন্ডন চ্যানেলটা আমার খুব ভালা লাগে, আমি সবসময় দেখি। Thank you, thank you very much. নিয়মিত একজন ভিউয়ার্স। বাইরে মাতাইছি। আসসালামু আলাইকুম। আপনে কইবা নি যেনে অউ যে তিনোটা গরু ফরমালিন ছাড়া তারা ফালছইন, আপনারা দেখছইন নি যে গরুগুলা আসলে কিলা ফালা অইছে? আপনারা তো এলাকার বাসিন্দা। আসসালামু আলাইকুম। সিলেট টু লন্ডন পেজর বন্ধুরা ধন্যবাদ। আমরা দেখি প্রায় সময় আমার ভাইয়ে গরুগুন ফালছইন, খুব সুন্দর লাগে। সিলেট শুধু আমরা যে সিলেটি খাবার খাওয়াইয়া, ঘাস, গুড়া, খের, খুদি, ওগুলা খাওয়াইয়া গরু মধ্যে পালছইন। আর গরুগু আমরা সবসময় দেখি তাইন পালরা, তাইন তান ছেলে খুব কষ্ট করি। দেখি কোনো প্রযুক্তি ব্যবহার করা অর না। আমরা অনেক সময় দেখি ওই জিনিসটা তানরে ভালা লাগে। আর একটা জিনিস, আমরা একটা জিনিস প্রমাণ করতাম চাই যে গরুটা দেখাইলে বাদে আপনারা মাথা, thank you very much. আপনারা দেখরা আসলে খুব বেশি, জি, জি, জি। ও বা, ভাইছা অকল ফরো। এগু ছোট আছে না নি? তে আগে তো উছলে, লা হাওলা কুওয়াতা ইল্লা বিল্লাহ। ইবা না, ইবা না, ইবা না, হবায়, হবায়। এগু অস্ট্রেলিয়ান লাগে। ইয়াল্লা, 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 মারো, মারো। ওই! আসলে, ওই তো, ইগে ফালার আরো বেশি। ক্যামেরা আনছেন, ক্যামেরা আনছেন। ওই তো, ইগে দৌড়ার মানুষ রে। ছুটি গেছে, চল না, গো, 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 ক্যামেরা গেছে। গরু ছুটি গেছে। গরু ছুটি গেছে। ছোট বাচ্চা আসলে। দেখতা পাররা। 1 বছর বাদে বারইয়া আসলে আমার গেছে লাগে চউখে পথ দেখরা না। আমার গেছে লাগে চউখে পথ দেখরা না। মেঘ আইলো নি, ইয়া। ও ভাই, ছাত্তিত্তি একটা আছে নি? এটা ছাত্তি আনো রে বা। অত উশৃঙ্খল কারণ কিতা? ভাই, ই গরু অত উশৃঙ্খল অওয়ার কারণটা কিতা কইবা নি? ইগু ঘরর বাচ্চা ভাই, বার অইছে তো বহুত দিনে, তাইলে ইয়ে করে একটু। তার শরীলো বেদনা জ্বালার, ঘরো থাকতে থাকতে তো মেঘও আইছে, এর মাঝে গরুও একটু বেড়াছেড়া করে। চাচা, আপনারে একটু মাতাইলাই। ও ভাই সাহেব, ও সিলেটি গরুর প্রমাণ দেখাইলাম আপনারারে, লাস্টে লাস্ট পিস পার করি। এটা এগুর বয়স কত অইবো? এগুর বয়স অইলো 2.5 বছর। কত টেকা অইলে এগু বিকি দিলে এবার? জি? কত টেকা অইলে এগু আমি দাম চাইয়ার আপনার 4.5 লাখ। 4.5 লাখ টেকা। জি। ওজন কত আন অইবো আনুমানিক? এগু আমি মাপছি না ভাই, এগু কইতাম পারতাম না, এগু আমি মাপছি। বাট দেখা তো বড় উশৃঙ্খল লাগে, খাইতে মজা অইবো কিবা। এগু তো ও দেখিলে ওকে আমি এবলা ছাড়ি দিছি। আচ্ছা, পরিশেষে সকল ভিউয়ার্স সকলর উদ্দেশ্যে কইবা নি যেনে আপনার গরু একটা ছাত্তি আন রে বা। হ্যাঁ, একটা ছাত্তি আন, জিয়ার করতে একটা ছাত্তি আন রে। একটা ছাত্তি আন রে, ইনো আমরা যাই গি, বাড়ি বাড়ি যাই গি। একটা ছাত্তি আন রে। আসলে বৃষ্টির কারণে, আমরা আরেকবার চাচারে মাতাইয়া লাইভ শেষ করার চেষ্টা করমু। জি, জি। জি, জি ভাই, এরকম। ই গরু কত অইলে বেচবা? 4.5 লাখ কইছইন। আমরা সিলেট টু লন্ডনও কেউ যদি অনলাইনও দেখিয়া আইতে চাচায় বিশেষ ছাড় দিবা। আইও, আইও। বড় ডেকার কান্দাত গিয়া লাইভ এন্ড করিলিমু। চাচা, ছাত্তি আনাইবা নি, ছাত্তি? লই আইও, বেটা, দৌড় মারি আইও। ইটা 3.5 লাখ ও ভাই, চাইর পাঁচটা ছাত্তি লইয়া রুশিয়াও। আচ্ছা, বাঙ্গা থাকো। মারাইস। ইগু টাঙ্গে না নি? আমরা, তুই ধর লিপন, ধর, ধর। ও উপরে দিব। উপরে ধর। ও, ও, ধর উপরে নে। ও ক্যামেরার উপরে নে। আমরা আসলে না, ইনতাই দেখা যার। না, ঠিক আছে। এ, গরু হারাই দে, গরু হারাই দে। হারাই দো, গরু হারাই দো। একটু দেখাই লও ক্যামেরা পুরো। আমরা বড় ডেকার গেছে আটি আটি যাইমুগি গিয়া। হয়। হয়। চাচা, ভাইয়া একটু আউকা চাই বড় ডেকার গেছে। জি, জি। ওটা আমারে দিলাউকা, হগু কেউ ধরিলাউকা, অনো ফোনটা বাঁচাইয়া। জি, আওয়াজ আপনে ডাকাউকা। দেখা যায়। ঠান্ডা গেছিস নি? বুঝলে না কেনে? জিকা বিয়া আর করতো নি? না, বিয়া করার মত নাই তা। আগে কেনে করাইলা বিয়া? আপনারা ইবা যে ইতা চলে, ইতা তো জানেন। জি, জি, না, ইলা কিচ্ছু না। হ্যাঁ? ইতা অন্য বায় চলে, বিয়া শাদি নাই ইতার। ইতা আপনারা হেরে হেরে করাইন মনে অয়, লুকাই লুকাই। ইটা আল্লায় জানে। কইলা। কইছইন নি? আমরা বড় ডেকা দেখাইবার চেষ্টা করমু ইনশাআল্লাহ। ইনশাআল্লাহ। আর আমরারে একটু কমেন্ট দিয়া কইবা, আমরার সিলেটি গরু, 100% ফরমালিন ছাড়া খাওয়ানি অইছে, খাওয়াইয়া বড় করা অইছে। আপনারার কিলা লাগে? আপনারার কিলা লাগে? আমরা বড় ডেকারে দেখাইমু। আগে, আগে, আমি এরকম করে। আইউক্কা, দেখা আমরা সব থাকি উত্তেজিত বাহুবলীরে শেষবারের মতো আপনারারে দেখাইমু। 12 লক্ষ টাকা যার দাম চাওয়া অইছে। আপনারা যদি কুনু ভাই অকল ইন্টারেস্ট থাকইন যে টেকান মান নিলে কিন্তু স্বাদ অইবো, কারণ ইগু ফরমালিন ছাড়া। আমি আমি বা। বুঝা করি, বুঝা করি। আচ্ছা, সকল ভিউয়ার্সর উদ্দেশ্যে কইলি বানি জানে। আমি সিলেট টু লন্ডন পেজর যত সব ভিউয়ার্স আছইন দেশ এবং বিদেশর, সকল ভাইর গেছে আমার সালাম, আসসালামু আলাইকুম। আর আপনারা ই চ্যানেলটা বেশি বেশি share, like, comment করবা এবং মানষর গেছে একটা প্রচার করবা যে আমরা সিলেট থাকিও সর্বপ্রথম ঈদ উপলক্ষে চ্যালেঞ্জ দিছি গরু দি। সারা বিশ্ব দেখউক্কা যে অরিজিনাল কুনটা, নকল কুনটা, ডাক্তার দি চেক করাইবা। চেক করাইয়া যদি গরু কুনু ট্যাবলেটর অস্তিত্ব পাইন, কুনু ইঞ্জেকশনর অস্তিত্ব পাইন, এমনকি ভিটামিন ক্যালসিয়ামর অস্তিত্ব পাইলে যত টেকা দি গরু কুড়াইবা, অত টেকা সহ গরু লগে দিয়া দিমু। এবং যে ডাক্তার দি পরীক্ষা করাইবা, ই খরচও আমার। আর যদি হকলতা ঠিক পাইন, তে ডাক্তারর খরচ সহ তান বহন করি গরু লইয়া যাইবা। আমার তিনো গরু দি আমি চ্যালেঞ্জ দিলাম। তো আপনারা চ্যালেঞ্জর মোকাবিলায়, আচ্ছা, লাস্ট প্রাইসটা কইতে পারবা নি জানি, একবারে কত অইলে বেচতে পারবা? ইগু আমি আপনার ই লাস্ট প্রাইসটা আমি কইতাম চাইয়ার না, কারণ যত দেখা যায় গরু ছোট, আর সরজমিনে আইলে গরু দেখতা পারবা যে গরু কত বড়, যার কারণে একটা আমি কইতাম পারিয়ার না, কারণ ভিডিও দেখা যায় গরু ছোট। আনুমানিক ও যে তিনটা বাইন রইছে, জি। এখানো কতখান মাংস? ইগু ভাই আমি কইতাম পারতাম না, ইগু আমি কইতাম পারতাম না। ইখান আমি কইতাম পারতাম না, তার শরীরও দেউক, আপনারে কইতাম ফিট আটাইতে, আপনে আটাইয়া দেখাই দেউক্কা প্রমাণ। মারি দেয় নি কি? জি না। আপনে ফিটটা তার আটাইয়া দেখউক্কা একবার, বা দেউক্কা স্যার। আপনে তার ফিটর উপর আটাইয়া দেখউক্কা যে রশির লাখান বাইন বলা আছে নি গরুর, অন্য গরুর ফিটিত আটাইলে ওলা আত হামাইবো, ও দেউক্কা তার ফিটটা বাইন বলা, তার অগু আত দিতে হবে। যে খুব সুন্দর দেখতাম পারলাম। সম্মানিত ভিউয়ার্স অকল, কুনু ভাই অকল যদি ইন্টারেস্টেড থাকইন গরু নেওয়ার লাগিয়া, চাচায় 12 লক্ষ টাকা দাম চাইছইন, কেউ অনলাইনো দেখিয়া যদি আইন, তারার লাগিয়া চাচায় স্পেশাল ডিসকাউন্ট রাখবা। তো আমরা পরিশেষে লাইভ এন্ড করিলিমু। আর যত ভাই অকলে